2주째 기침이 안 멈춘다고요? 감기 아니면 뭐겠어요? 이 세 가지 질환, 의사는 무조건 확인하라고 합니다. 기침이 길어지면 몸이 보내는 진짜 경고일 수 있어요. 일밤에 특히 심해지는 기침, 천식 또는 알레르기성 기침일 수 있습니다. 이 기침하면서 가래가 누렇거나 피가 섞인다, 기관지염 또는 결핵 가능성 있습니다. 삼숨이 차고 답답함까지 동반된다면 폐렴 또는 COPD 만성 폐 질환을 의심해야 합니다. 기침은 오래될수록 원인을 꼭 찾아야 해요. 무조건 감기라고 생각하면 오진입니다. 의사는 말합니다. 기침이 2주 넘으면 병원 가는 게 상식입니다. 계속 생명을 지키는 기준 알려드릴게요. 구독과 좋아요, 알고리즘이 살릴지도 모릅니다.